잡어. 아, 잡어 빨리. 와우. 야 이거 뭐야? 야 니. 거 같은데? 어? 끝났다고? 아, 그러네. 와, 씨. 이게 어떻게 잡았어? 잠깐, 아니, 잠깐 기다려. 야 이거 진짜 큰 놈인데? 이거 빼봐, 잠깐. 안에 잠깐. 이거 여기다 놔둬라. 오. 야 진짜 커 진짜 커. 황금리모. 아프겠다. 비켜봐, 잠깐. 저기 뚫려 있는데? 뭐가? 소리야? 나 저기 구멍 뚫려 있잖아. 아감이야. 아니다. 입이야. 눈물에. 눈도 원래 뚫려 있어. 야, 이렇게 잡아봐, 누가. 아니. 가면을 떼. 형 못 잡아? 나 무서워. 이렇게 잡고 있을게. 벌려. 아, 엄마. 입 벌려 임마. 벌려. 바블로 유인? 입 벌려. 바늘 들어. 와. 잠깐. 이거 빼봐. 아, 물 빨아야 돼. 아, 걸렸다고. 어떻게 잡았냐? 진짜 여기. 아, 그럼 물 좀만 해라. 그럼 해가 아니면 죽을 수도 있어. 제가 빼봐. 낚싯대 부러진 줄 알았네. 따로 놔둘게. 아 내 거 막티다 막티. 내가 뭐 하냐가 아니라. 우와, 짱이다. 형, 그럼 나 얘는 이